เป๋นหยัง เจ๊าอยู่ ถ้าเฮาตื่นตั้งแต่ตี๋ 2 ตี๋ 3 โอ้ วันนี้บ่ได้ยินเหียกะ มาจ๋ารายก๋าน บ่ได้ฟังเสียละกะ นี่ ก็หลายสาเหตุเนาะ ศรัทธาญาติโยม บางสิ่งบางอย่างมันก็ ความแน่นอนคือความไม่แน่นอน ธรรมดานะ ก็ยังดี ยังได้ยินได้ฟังอยู่ คนตี้เปิ้นตื่นเจ๊า เปิ้นก็เจ๊านะ ตื่นมาเปิ้นก็บ่ฮู้จะเยียะหยังเนาะ เปิดวิทยุรอถ้า ป้า เมื่อใดจะได้ยิน เมื่อใดจะได้ยินก๋านเข้ารายก๋าน เปิดไล่หารอถ้าจะได้ก็ได้ คนรอกับคนรีบนี่เวลาเดียวกั๋น แต่ว่าความฮู้สึกต่างกั๋น เอาง่ายๆ อย่างมอกเกิ่งชั่วโมงนี่เนาะ คนรอกับคนรีบนี่นะ คนรอนี่เฮารอเกิ่งชั่วโมงนี่ อย่างมันเหมือนแต่เหมือนว่า เฮาจะไปตี้ไหนแล้วเฮารอรถนี่นะ เมิน แต่ถ้าคนฟั่งหรือว่าคนรีบ จะตกรถเนี่ย จะตกเครื่องบินนี่นะ แหมเหลือเวลาแหมเกิ่งชั่วโมง เฮายังอยู่บนถนน เฮายังบ่ได้เข้าสนามบินเตื้อ เฮายังบ่ได้ไปแสดงตั๋วเตื้อนะ โอ้ มันหยังมาโวย เออ ปุ๊บปั๊บ ปุ๊บปั๊บ เหมือนญาติโยมเขาเหมือนกั๋น เวลาเฮาจะทำบุญอะหยังตี้บ้าน เฮารอพระนี่นะ เมิน เมื่อใดจะมาพระ เฮานิมนต์ 9 โมงนี่นะ ก็เลยไป 20 นาที เฮายังสีเมิน ขวัดเข็ด ขวัดเข็ด โอ้ เดี๋ยวก็โทรหา เดี๋ยวก็โทรหา พระยังบ่มาเตื้อ ส่วนพระเองก็ก่ำลังอยู่ในก๋านเดินทาง รถติดไฟแดงพ่องอะหยังพ่อง คนขับมาจ๊าพ่อง อย่างฟั่งอย่างมาโวยเนาะ ก็เดี๋ยวก็เสี้ยงเวลา ก็เดี๋ยวก็หมดเวลา คนรอเพราะมันอยู่ตี้เก่า ศรัทธาญาติโยมเนาะ ก็เหมือนเดียวกั๋นเนี่ย เฮารอฟังรายก๋าน มันอย่างมาเวลา อย่างมาเมินแต๊เมินว่า เวลาวิทยุดับนี่นะ 5 นาที มาเมินแต๊เมินว่าน่ะ สำหรับคนอู้นี่ คนจัดรายก๋านนี่ เกิ่งชั่วโมงผ่านไปแป๊บเดียวเท่านั้น วันใดเฮาอู้ม่วนๆ วันใดเฮามีใจ๋ตี้จะมาจัดมาอู้นี่นะ โอ้ ชั่วโมงเนี่ยมันได้น้อยเดียว กำเดียว แป๊บเดียวนะ เนาะ นักเรียนก็เหมือนกั๋นเนาะ นักเรียนเวลานั่งเฮียนหนังสือ เออ เวลาเขาบ่มีใจ๋ ขี้คร้านเฮียนนี่เนาะ อู้ซื่อเนาะ มันเนี่ยมาเมินแต๊เมินว่า ครูสอนเนี่ยมาเมิน วันใดตี้ม่วนๆ เนี่ย ก็เดี๋ยวหมดละ ชั่วโมง นักเรียนก็ก้องหาเมื่อใดจะเลิก นี่นะ ศรัทธาญาติโยมตังหลาย ก็อู้ไปอู้ไปเนี่ย ข้างแหม 10 นาทีอะนะ แต่ทุกสิ่งทุกอย่างนั้นก็ มันก็เป๋นความสุขของแต่ละคนน่ะนะ อย่างญาติโยมเขามีความสุขในก๋านตี้จะฟังรายก๋าน ตื่นเจ๊ามาได้ยินได้ฟัง มันก็เป๋นความสุขแถมอย่างนึ่งเนาะ ความสุขก็คือความฮู้สึกตี้ทนได้ง่าย ความตุ๊กข์ก็คือความฮู้สึกตี้ทนได้ยาก เนี่ย มีหยัง เจ๊านี้จะหื้อหัวข้อว่าสุขแท้สุขเทียม สุขแท้สุขเทียมเป๋นจาใด นะ ความสุขก็อย่างตี้บอกนะ เป๋นความฮู้สึกตี้ทนได้ง่าย เป๋นความฮู้สึกตี้น่าปอใจ๋ อันนี้คือความสุขเนาะ ความสุขมันก็ตรงกั๋นข้ามกับความตุ๊กข์ ความตุ๊กข์นี่เป๋นความฮู้สึกตี้ทนได้ยาก อย่างเฮานั่ง เฮาทรมานเนี่ย มันเป๋นความตุ๊กข์อะ มันบ่สุขอะ ทนได้ยาก นั่งขัดสมาธิกั๋น นั่งไหว้พระ บางคนออดๆ แอดๆ อย่างเณรเมื่อเจ๊าอะ ลุกมาจะทำวัตรนี่นะ เออ ระหว่างก๋านนอนของเขา ก๋านเล่นของเขา สนุกสนานของเขานี่ เขาปอใจ๋ลอ มันก็ปอใจ๋เลยมีความสุข ตื่นมาเมื่อเจ๊า โอ้ ตี๋ 4 ตี๋ 4 ตี๋ 5 โอ้ มันเป๋นความตุ๊กข์ละ เป๋นความฮู้สึกตี้ทนยาก มันบ่ใค่ปอใจ๋ ใจ๋ของเฮานี่นะ เออ ความสุขตี้เกิดจากภาพตี้น่าปอใจ๋ คืออย่างเฮาตังหลาย เจ๊ามาเฮาก็มาผ่อ ผ่อเฟซ ผ่อไลน์ ภาพผ่อกระทบต๋า เกิดความสุข เสียงตี้น่าปอใจ๋มากระทบมาสัมผัสกับหู กลิ่นตี้น่าปอใจ๋กระทบสัมผัสกับฮูดังจมูก รสตี้น่าปอใจ๋มาสัมผัสกับลิ้น วัตถุตี้น่าปอใจ๋มาสัมผัสกับผิวหนังของเฮา ก๋านยุบก๋านกำ เนื้อเยื่อของร่างก๋าย อย่างอันตี้หก ความกึ๊ด หรือว่าอารมณ์ตี้น่าปอใจ๋มาสัมผัสกับใจ๋ อันนี้เปิ้นฮ้องว่าอายตนะ ตี้เข้ามาตางอายตนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ถ้าเข้ามาตางหกประตู๋นี้นะ เกิดความสุขนะ เกิดความปอใจ๋เนาะ ถ้าเข้ามาตึงต๋า ตึงหู จมูก ลิ้น ก๋าย ใจ๋ มากระทบแล้วทนได้ยาก มันก็เป๋นความฮู้สึกบ่ปอใจ๋เนาะ ศรัทธาญาติโยมนะ สิ่งตึงหกอย่างนี้มาสัมผัส มากระทบกับระบบประสาทของร่างก๋าย แล้วก็ยังหื้อเกิดความสุขขึ้นมา ความสุขนี่มีสามประเภท ประเภทตี้นึ่ง วัตถุนิยม วัตถุนิยมก็คือสิ่งตี้น่าฮักน่าใคร่ ความกำหนัดยินดีตังหลาย เกิดกามารมณ์ขึ้นมา สอง วัตถุ สิ่งนั้นก็ได้แก่วัตถุสิ่งของตังหลาย ได้แก่รถบ้านสิ่งของบ้าน เครื่องมือเครื่องใจ๊อะหยังของสะสมนะ บ่ว่าเป๋นเสื้อผ้า บ่เป๋นของใจ๊ เป๋นของหยังต่างๆ นี่แหละ อันนี้เป๋นวัตถุ ความสุขอย่างตี้สามคือได้เกียรติยศจื้อเสียง ได้ความเด่นความดัง ได้อำนาจ อันนี้เป๋นความสุขโดยปุถุชนทั่วไป ความสุขเป๋นสิ่งตี้มนุษย์ตังหลายเฮาใค่ได้ ใค่มี ใค่เป๋น ส่วนความตุ๊กข์เป๋นสิ่งตี้มนุษย์ธรรมดาตังหลายบ่หุม เลยมีกำตี้บอกว่า ฮักสุขเกลียดตุ๊กข์ บ่อยากได้ บ่อยากมีนี่ความตุ๊กข์ แต่ความจริงแล้วเนี่ย ญาติโยม ธรรมชาติเป๋นของกู้กั๋นนะ สองอย่างนี้ มีเมื่อวันก็มีเมื่อคืน มีขาวก็มีดำ เมื่อมีความสุขก็ต้องพร้อมตี้จะปะความตุ๊กข์ในวันตี้ความสุขหายไป เป๋นของกู้กั๋น มีสว่างก็มีมืด มีขาวก็มีดำ มีเจริญก็มีเสื่อม มีเกิดก็มีต๋าย มีได้ก็มีเสีย ฉะนั้นญาติโยม เมื่อมีสุขก็ต้องมีตุ๊กข์ เมื่อมีสุขนักก็จะมีตุ๊กข์นักไปตวย แต่ถ้ามีสุขน้อยก็จะมีตุ๊กข์น้อยลดไป ลดถอยลงนะ ท่านผู้ฟังญาติโยมตังหลาย สุขก็ยังแยกเป๋นสองอย่าง สุขแต๊กับสุขเทียม สุขแต๊กับสุขบ่แต๊น่ะนะ สุขแต๊ก็คือความสุขตี้ยั่งยืน มีโต้ษน้อย ส่วนสุขเทียมก็คือความสุขตี้บ่ยั่งยืน มีโต้ษนัก โต้ษในตี้นี้คือปัญหาต่างๆ ตี้มันเข้ามานำความตุ๊กข์ ความเดือดร้อน ความลำบากใจ๋ ความตุ๊กข์ยากนะ ความสุขเทียมนี่ก็คือความสุขตี้เกิดจากวัตถุต่างๆ สุขจากก๋านได้กิ๋น ได้เล่น ได้เอี่ยว สุขจากก๋านได้เที่ยวเตร่เฮฮา ดูหนังฟังเพลง คุยเรื่องอู้เรื่องไร้สาระ สุขจากก๋านแต่งก๋ายโก้เก๋ทันสมัย สุขจากก๋านมีเครื่องประดับร่างก๋าย สุขจากก๋านมีของใจ๊ มีมือถือยี่ห้อดังๆ แปงๆ ทันสมัย ความสุขจากก๋านได้กิ๋นอาหารตี้หรูอร่อย ความสุขจากก๋านตี้ได้เป๋นคนเด่นคนดังอย่างนี้นะ ความสุขตี้เกิดจากวัตถุ จัดว่าเป๋นความสุขเทียมนะ เพราะว่ามันอยู่บ่เมิน บ่เมินบ่นานมันก็หมดไป บ่สามารถตี้จะยั่งยืน นอกจากอยู่บ่เมินบ่ยั่งยืนแล้วก็นำโต้ษมาหื้อตวย ศรัทธาญาติโยม ถ้าว่าจะเป๋นคนหนุ่มคนสาว ความสุขจากก๋านได้มีคู่ฮัก มีแฟนนี่นะ มันก็อยู่ได้บ่เมินน่ะ มันนำความตุ๊กข์มาหื้อตวย นำโต้ษมาหื้อตวย มีก๋านแย่งชิงหึงหวง ทะเลาะกั๋น ทำร้ายกั๋น ศรัทธาญาติโยม บางทีความสุขจากก๋านได้เที่ยวเตร่ ได้เล่น ได้เอี่ยว ก็เสียเงิน เสียทอง เสียเวลา เสียก๋านฮ่ำก๋านเฮียน เสียก๋านเสียงาน บางครั้งบางทีก็อะละอ่อนก็เสียอนาคตไปตวย นะ ศรัทธาญาติโยม ก็เดี๋ยวช่วงตี้สองเฮาก้อยมาฟังเนาะ พอเวลาแล้วก็คงจะเอาไว้เต้าอี้ก่อน สำหรับช่วงวันนี้เจ๊านี้ ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อนเนาะ วันนี้ฟังมอกปอฮ้ายปอดี มอกหอมปากหอมคอ ก็เดี๋ยวตี 4 ก็ฟังท่านพระครูวรธรรมนาถต่อ